హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వర్డ్ ఏంటంటే వీజింగ్. దీని తెలుగులో గురక అని అంటారు. దీని డెఫినేషన్: బ్రీతింగ్ విత్ ఏ విజిలింగ్ ఆర్ రాటిలింగ్ సౌండ్ ఇన్ ద చెస్ట్. అంటే తెలుగులో ఛాతీలో ఈలలు లేదా శబ్దంతో శ్వాసించడం. దీనికి సంబంధించిన కొన్ని ఫోటోలు చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకోవచ్చు. అలాగే దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది ఆస్తమా కాజెస్ వీజింగ్ అండ్ బ్రీత్లెస్నెస్. అంటే తెలుగులో ఆస్తమా గురకకు మరియు శ్వాస ఆడకపోవడానికి కారణమవుతుంది. దీని నెక్స్ట్ ఎగ్జాంపుల్ అండ్ ఫైన్ ఎగ్జాంపుల్, హిస్ కాఫ్ ఈజ్ మోర్ లైక్ వీజింగ్. అంటే తెలుగులో అతని దగ్గు ఎక్కువగా గురక వంటిది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.